아침에 눈을 뜨고 커튼을 걷는 순간 갑자기 코끝이 간질거렸어요. 빛이 쏟아지자마자 저도 모르게 재채기가 나왔죠. 알고 보니 이건 광반사 재채기 증후군이라는 희귀한 반사 현상이었어요. 전 세계 5분의 1 정도가 이 증상을 경험한다는데 부모 중 한 명만 있어도 100% 유전된다니 신기하지 않나요? 저는 가족 모두가 이렇다 보니 맑은 날 운전도 항상 선글라스 필수예요. 심지어 새벽에 깜깜한 방에서 스마트폰을 켜도 재채기가 튀어나오죠. 과학자들도 아직 원인을 모른다던데 유전과 환경이 만나는 순간의 미스터리랄까요? 고양이도 이 증상이 많다니 재채기를 함께하는 동물이 있다는 사실에 위안이 됩니다.